ครับพี่น้อง มื้อนี้สิพามาตามยอดกฐิน เลขงามเลขสวยครับพี่น้องเนาะ เป็นเลขยอดกฐินของปีนี้ครับพี่น้องเนาะ ของหนองสิมใหญ่ครับพี่น้อง ส่วนปีที่แล้วผมจำได้อยู่ว่าออก 62 ครับพี่น้องเนาะ ตัวเลขออก 62 ปีที่แล้ว เฮาก็มาตามปีนี้ลองเบิ่งว่าสิออกอีกบ่พี่น้องเนาะ ปีที่แล้วออกรัฐบาลไทยได้พี่น้องเนาะ 62 ของยอดกฐินบ้านหนองสิมใหญ่ของเฮาเนาะ ออก 62 ครับพี่น้อง หรือว่าออกเลขท้ายของรางวัลที่ 1 เด้อพี่น้อง ปีที่แล้วบ่ได้ออกเลข 2 ตัวของล่างเนาะ บ่ได้ออกล่าง ออกเป็นเลขท้ายของรางวัลที่ 1 ปีที่แล้วผมจำได้อยู่เนาะ เพราะว่าผมเฮ็ดคลิปไปอยู่ เฮาก็มาเบิ่งปีนี้ครับพี่น้องเนาะ ว่ายอดกฐินปีนี้สิเข้าอีกบ่พี่น้องเนาะ เป็นเลขดีเลขสวย เฮาก็มาเบิ่งหรือมาเอาในกันเนาะพี่น้อง กับบ่าวเชียงคาน เลขเด็ดยอดกฐินบ้านหนองสิมใหญ่ครับพี่น้อง มื้อนี้ ปีที่แล้วออกเลขท้ายของรางวัลที่ 1 2 ตัวครับพี่น้อง เฮาก็มาตามปีนี้ว่าสิออกอีกบ่พี่น้องเนาะ ตัวเลขปีนี้ครับพี่น้องเนาะ ตัวเลขปีนี้ก็ 180275 ครับพี่น้องเนาะ เอายอดเริ่มต้นเลยได้พี่น้องเนาะ เอายอดแรกเลยเนาะ คือเขาสิเพิ่มไปเรื่อยๆ เนาะครับพี่น้อง ตัวนี้เป็นยอดแรกรวม ยอดแรกเลยครับพี่น้องเนาะ 180275 ให้ปังๆ ครับพี่น้องปีนี้เนาะ